ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ గురుభ్యో నమః. అర్గళా స్తోత్రం అని ఒక గొప్ప స్తోత్రం అన్నది. ఈ స్తోత్రం అత్యంత శక్తివంతమైనది. మనం ఏది సంకల్పిస్తే అది నెరవేర్చేటటువంటి స్తోత్రం ఇది. అందుకే జ్ఞానులు ఎప్పుడు సప్తశతిని పారాయణం చేసినా ఈ అర్గళా స్తోత్రాన్ని కూడా పారాయణం చేస్తారు. ఈ అర్గళా శబ్దం ఆకారాంత స్త్రీలింగము ఉంది, అకారాంత నపుంసకలింగము ఉంది కనుక అర్గళా స్తోత్రము అనొచ్చు, అర్గళ స్తోత్రం అని కూడా అనొచ్చు. ఇక ఇంత అంత అని చెప్పడానికి వీలు కాని మహామహిమ కలిగిన స్తోత్రం ఇది. ఈ స్తోత్రమును రోజునకు 3 సార్లు చొప్పున పారాయణం చేసుకున్నటువంటి వాళ్ళు ఏది సంకల్పిస్తే అది అవుతుంది. నియమం పాటించే కొద్దీ శక్తి పెరుగుతుంది, ఫలితం పెరుగుతుంది. 9 రోజులు కఠిన నియమములతో ఈ స్తోత్రములు పారాయణము చేసినా లేక విన్నా అటువంటి వాళ్ళు కోరినంత మాత్రం చేత కొండలు దిగి వస్తాయి అని మన పెద్దలు చెప్పారు. ఇక ఉద్యోగాలు లేక గృహాలు ఇటువంటి సంపదలు రావడంలో పెద్ద ఆశ్చర్యం లేదు, అవన్నీ వచ్చి తీరుతాయి. లోకశ్రేయస్సు కోసం పారాయణం చేసేవారికి పెద్దగా నియమములు అక్కర్లేదు, భక్తి చాలు. ఓం అస్య శ్రీమదర్గళా స్తోత్ర మహామంత్రస్య విష్ణు ఋషి అనుష్టుప్ఛంద శ్రీ మహాలక్ష్మీ దేవత శ్రీ జగదంబా ప్రేతయే సప్తశతీ పాఠాంగత్వేన జపే వినియోగ. ఓం నమశ్చండికాయై మార్కండేయ ఉవాచ. ఓం జయంతి మంగళ కాళీ భద్రకాళీ కపాలిని దుర్గా క్షమా శివ ధాత్రి స్వాహా స్వధా నమోస్తుతే. జయత్వం దేవి చాముండే జయభూతార్తిహారిణి జయ సర్వగతే దేవి కాళరాత్రి నమోస్తుతే. మధుకైటభ విద్రావి విధాతృవరదే నమః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. మహిషాసుర నిర్నాసి భక్తానాం సుఖదే నమః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. రక్తబీజవధే దేవి చండముండ వినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. శుంభస్యైవ నిశుంభస్య ధూమ్రాక్షస్య చ మర్దిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. వందితాంఘ్రియుగే దేవి సర్వసౌభాగ్యదాయిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. అచింత్యరూపచరితే సర్వశత్రు వినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. నతేభ్యః సర్వదా భక్త్యా చండికే దురితాపహే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. స్తువద్భ్యో భక్తిపూర్వం త్వాం చండికే వ్యాధినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. చండికే సతతం ఏ త్వామర్చయంతీహ భక్తితః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. దేహి సౌభాగ్యమారోగ్యం దేహి మే పరమం సుఖం. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విధేహి ద్విషతాం నాశం విధేహి బలముచ్యకైః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విధేహి దేవి కళ్యాణం విధేహి పరమాం శ్రియం. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. సురాసురశిరోరత్న నిఘృష్ట చరణేంబికే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విద్యావంతం యశస్వంతం లక్ష్మీవంతం జనం కురు. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. ప్రచండ దైత్యదర్పఘ్నే చండికే ప్రణతాయమే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. చతుర్భుజే చతుర్వక్త్ర సంస్తుతే పరమేశ్వరి. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. కృష్ణేన సంస్తుతే దేవి శస్యద్భక్త్యా సదాంబికే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. హిమాచలసుతానాథ సంస్తుతే పరమేశ్వరి. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. ఇంద్రాణీపతి సద్భావ పూజితే పరమేశ్వరి. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. దేవి ప్రచండ దైత్యదర్ప వినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. దేవి
భక్తజనోద్దామదత్తానందోదయేంబికే రూపం దేహి జయం దేహి యశో దేహి ద్విషోజహి పత్నీం మనోరమాం దేహి మనోవృత్తానుసారిణిం తారిణీం దుర్గసంసారసాగరస్య కులోద్భవాం ఇదం స్తోత్రం పఠిత్వా తు మహాస్తోత్రం పఠేన్నరః సతు సప్తశతీ సంఖ్యా వరమాప్నోతి సంపదాం. ఓం అర్గళా స్తోత్రం సంపూర్ణం.